ลุงแนบขอแสดงความคารวะท่านผู้มีเกียรติ พี่น้องผู้มีพระคุณอันเป็นที่เคารพสู่ผู้สู่คนครับ 1 ชั่วโมงต่อจากนี้ไป ลุงแนบขอเชิญท่านพบกับทีมงานมหาสนุก คณะปอสวดลวด แสงเดือนประกายค่ำ ในชุดหมอลำทลายโลก ชุดหมอลำทลายโลก ผู้ร่วมงานของเฮาก็มีจังซี่ครับ ปอสวดลวด แสงเดือนประกายค่ำ อ๋อยสกายแล็บ เจ้ยปากแปร ทวีวงศ์เมตตา หนุ่มภูไท รับเชิญพิเศษคือพระเอกแนบชัย ต่อจากนี้ไป เชิญท่านพบกับมหาสนุกชุดหมอลำทลายโลก จากชาวคณะปอสวดลวด แสงเดือนประกายค่ำได้แล้วครับ โอ้โอ้เย่เย่ I love you more than I can say. What is my life? มาฮอดแล้วตัวบ้านพ่อเจ้าภาพนี่ก็ได้เนาะ มีคนอยู่บ้านบ่เนาะ ฮัลโหล บ้านหลังนี้มีคนอยู่หรือเปล่า บ่มีคนอยู่ดอก หมาที่เว้าอยู่หั่นน่ะ ว้าย หมาจังได๋บุล่ะ คนคักๆ นี่ละเว้ย คนใช้เพิ่น เจ้าของบ้านเพิ่นบ่อยู่บ่ครับ เพิ่นอยู่อยู่ แต่เพิ่นบอกให้ว่าเพิ่นบ่อยู่ โอ้ย เฮ็ดจังได๋ล่ะทีนี่ ว่าสิเอาเงินมาให้เพิ่นซะเด้ เอา อยู่อยู่ ผู้ใดวะ ย่างอย่ามาบมาบมา สวัสดีครับ เออ ดีนำ บ้านไผเนี่ยครับ บ้านผมครับ ผมหน่อยหรือผมหลาย ว้าย บ้านข่อยนี่นะ ข่อยสิว่าจังได๋ล่ะ ชื่อแนบวะ โอ้ นี่บ้านผู้แนบอ่ะ ข่อยนี่ชื่อแนบ เนี่ยผู้แนบอ่ะ แนบชัย แม็กอินไต โอ้ เบิด เบิดกระสุม กูถีบไปนี่ซะเนาะ โอ้ ทะลึ่งเถอะบุล่ะ แม่นผู้ใดวะเนี่ย หมอลำตัว ฮะ หมอลำสิจ้างไว้แล้วบ่ ปอสวดลวดนี่พ่อ โอ้ย ปอ ครับ โอ้ย โอ้ บักละ เออ เข้ามา เข้ามา ครับ โอ้ย เฮาละย้านแต่ตัวบ่มาอยู่กันยังวะ บ่มาจังได๋ ข่อยมัดจำไว้ตั้ง 500 บาท เออ แม่นอีหลีตัวละเนาะ เออ เข้ามาทางในพี่เตี้ยบักละ เข้ามา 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 หมาบ่ได้ผูกดอก เออ ใครแน่ ข่อยย้านหมาอยู่ เข้ามา เข้ามา เอามา มา มา จัดแจงเลย เอา เอา ลำ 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 เอา เสียเวลา สิบ่กินข้าวบ่พ่อ ห่วย บ่ได้จ้างมากินข้าวเด้ จ้างมาลำกันยังวะ ตกลงสิบ่กินข้าว โอ้ย ลำเลยนะ อย่ามายุ่งกับเรื่องข้าวเรื่องน้ำเลยนะ โอ้ย ยังบ่กินมาแต่บ้านผมบ่เหรอ ก็ว่าพ่อนี่แหละใจกว้างใจขวาง ทำบุญสุนทาน ใจดิบใจดี โอ้ย เนาะ เฮ็ดจังได๋นะพ่อ อันปอ ครับ แล้วว่าท่านได้กินข้าวซะบ่ ท่านกินจังนี่ อัน เจ้ย เจ้ย อันยกข้าวมาให้พวกหมอลำกินแหน่เอ้ย สิได้กินข้าว เออ นี่ นี่ เจ้ย ครับ ยกมาเบิดโลดเด้อ ยกมาเบิดโลด สิได้กินข้าว ยกมาเบิดทั้งสองห่อเลยล่ะ มันสิได้กินลาบ อันเจ้ย เจ้ย ครับ อันงัวผูกอยู่ตารางนั่น กินลาบงัว เอาไปล่ามนี่เด้อเฮ้ย เอาน้ำให้มันกินเลยล่ะ เอา กินข้าวแล้วก็ฟ้าวลำ ก็บ่เป็นการ แต่งตัวก่อนเด้อ ห่วย ยังบ่ คือบ่แต่งมาแต่บ้านบุเลย หมอลำผีบ้าสิแต่งตัวมาแต่บ้าน เสียเวลากันอีกแล้วนี่ เอาฮ้อนฮ้านเขาแต่งตัวเดี๋ยวค่อยลำตัวเนาะ เออ แต่ง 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 อย่าเว้าหลายความหลาย แต่งก่อนเด้อ แต่ง แต่ง งามบ่บ่ มึงแล้วเหรอวะนี่ แล้วแล้ว เห็นลำโลด เรื่องงามกูบ่สนดอก สวัสดีครับพี่น้อง เฮ้ย ที่มา เฮ้ย ทั้งสองวงงาน นี่ นี่ บักละ บักละ หำ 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 ว่าสิว่า อันอีเก๋บ่เอาเด้อ เอาหมอลำเด้อ เอาหมอลำ เมื่อตาต่อตาแลจ้อง เป็นสิ มาพบแม่น้องตา เดี๋ยว เดี๋ยว บักละ เด่น เดี๋ยว เฮ้ย ลิเกบ่เอากันยังว่า โอ้ย น้อ ห่วย โอ้ย เอาหมอลำมานะ เจ้าภาพอย่าสิกวนเลยนะ มันบ่แม่นกวน แม่เฒ่าสิเอาหมอลำแท้นี่จ้ะนี่ พี่ขอฝากใจไว้เป็นเพื่อน โอ้ย กูบ่อุ้ม อยู่กับควันเรือนแม่วันเพ็ญ เฮ้ย เฮ้ย หัวใจ บักสวดลวด พี่ เอ้ย เว้ย ก็ยังว่าบ่เอาลิเก เอาหมอลำก็ยังว่า ห่วย เขาเล่นแนวใดเบิ่งแล้วก็แล้วเป็น โอ้ย อาจสิเว้าจังซั่นตอนนี้แม่เฒ่าสิเอาหมอลำแท้ๆ ก่อนสิเอาหมอลำมานี่ ห่วย หยาดน้ำมาหมอลำแล้วก็แล้วตัว โอ้ย มาหาตัวเราตัวจีบตัวแดน บ่ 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 นี่ลำ ลำ ลำ บักละ โอ้ย สิเว้ายากเลยเว้ย ฮ่า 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 เอาไมเคิลแจ็คสันคืนไป เอาทัพนารายณ์คืนมา ไมเคิลแจ็คสันคืนไป โอ้ย เอาทัพนารายณ์คืนมา ปากต้มมึงเอ้ย ว่าบ่เอาลิเกมา เอาเพลงอีกหั่น โอ้ย ว่าแต่สิฮ้องเลยนะ เพลงนั่นเว้ย กูให้เอาหมอลำกันยังวะ อีเหลียม เอาอีกแล้ว อีเหลีย ม อีเหลี่ยมมันก็ไม่พ้น โอ้ย บ้าตายแล้วห่านี่ เฮ้ย สวดๆ เฮ้ย เอาหมอลำวะ เอาหมอลำ โอ้ย แม่เฒ่าสิเอาหมอลำกันยังวะ โอ้ยเว้ย ดวงตาของฉันมันมืดมิด แต่ชีวิตฉันยังไม่มืดลง ในความรักฉันเคย โอ้ย หาผัวมันเอ้ย มันเป็นจั่งใดคือเว้ากันยาก เป็นหยังมาเว้ากันบ่ฮู้เรื่อง มันลำเป็นบ่ คือเว้ากันบ่ฮู้เรื่องแท้ เดี๋ยวนี้แหม เป็นโพด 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 คือบ่ลำให้จักเทื่อเนี่ย มีฮ้องเพลงแจกมาแท้ คือมักแจกมาแต่ผู้สตริงนี่แหม คันบ่เป็นก็สิได้หาคณะใหม่มาลำวะ โอ้ย ฮอดมื้องานแล้วจั่งใดสิทัน โอ้ย ข้อยสั่งมาแปดคณะพร้อมกันเลยก็ได้เด้เดี๋ยวนี้ แปดคณะก็สิขู่จ้างนำข้อย เอ้ย หาว่าขู่จ้างเลยเด้อเว้ย เอาจั่งซี้ดีกว่า หมู่เจ้าบ่ต้องลำ เดี๋ยวข้อยเอาคณะใหม่มาลำ ลำ ข้อยบ่ได้ลำ ข้อยบ่ยอม บ่ให้ลำ ลำ บ่ให้ลำ นี่คำสั่งจากเจ้าภาพ กะซ่าง ข้อยจะลำ หมู่เจ้าเมือบ้าน เอาเงินมัดจำคืนไป บ่ บ่แม่นเงินข้อย บ่แม่นสิไปไสนี่ก็ 500 เด้ มันก็แม่นตัวนี้ เงินข้อยใบแดงๆ ห้าใบ นี่เงินเจ้าใบสีม่วงใบเดียว ข้อยบ่เอา มันก็มีค่าเท่ากันอยู่แล้วตัวนั้น บ่ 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 ข้อยบ่ได้ลำ ข้อยบ่ยอม บ่ บ่ให้ลำ บ่ลำเด้ โอ้ย โอ้ย อีฟ้าเอ้ย อีฟ้าฮ้องโคม อย่าลืมโคมที่ปอสวดลวดสั่งเด้อล่ะนะ เออ สั่นนี่แหละเว้ย บ่คืนบ่เงินมัดจำ บ่ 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 นี่ลำ ลำ อย่าลวดลาย เร็วบัดนี้บัดเถียวฟ้าฮ้องส่ง เสียงตึงคุณตึงพี่ พี่หมอลำคิดฮอดน้อง อยากเห็นหน้า พี่จึงมานวลในใน โอ้ย โอ้ย เออ ว้า เจ้า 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 ดีมาก ดีมาก เจ้า เจ้า เร็วบัดนี้พี่น้องเอ้ย โอ้ นี่น่าถึงใจหลาย ฟังได้ญาติพี่น้อง พ่อและแม่ไผก็ได้ หญิงดีชายมาฟังลำสิค่ำคืนออกวันนี้ ดีๆ เพิ่นได้มีศรัทธาสร้างทำบุญแจกจ่ายพี่น้องเอ้ย แม่เฒ่าเพิ่นตายปีกายนี้ เพิ่นลำบุญอยู่ส่งเด้อแม่เด้อ ให้ยงๆ ขึ้นฟ้าเมือหน้าสู่สวรรค์เด้ออีแม่เด้อ นี่ๆ เฮ้ย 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 หำ หำ แม่เอ้ย แม่ เดี๋ยว เดี๋ยว อันเรื่องแม่เฒ่าเนี่ยบ่ต้องลำถึงลาวดอก โตมีก่อนเนี่ยจะลำไปโลด ว่าไปโลด ว่าไปโลด บ่ต้องไปลำถึงแม่เฒ่า โอ้ย ควบคุมความลำเพิ่นตัวนี่เนาะ มันบ่แม่นควบคุม บ่ต้องเอาอกเอาใจกันปานนั้นดอก นี่ลำโลด ลำ นี่แหละครับพี่น้อง คันบ่บอกก็บ่ฮู้นามชื่อของกระผม ปอสุรวดเด้อครับ สิจื่อจำเด้อเอาไว้ ปอสุรวด ครั้งหนึ่งนั้นผมไปลำอยู่กลางเมืองฝรั่งเด้ออังกฤษ โอ้ เขามาขอเป็นมิตร 4,000 กับ 500 เขามาขอเป็นเมียน้อย อยู่ที่เมืองเชียงใหม่ ผมนี่มาบ่ได้ ผู้สาวเฒ่าก็แล่นนำ ผมไปลำไปกำเมืองแขกเนาะอินเดีย เขามาขอเป็นเมียว่าผมงามคือหมาน้อย มันดีจั่งใด๋ว่าเป็นหมานี่ เป็นหมามันดีตั๊วพ่อ ดีจั่งใด๋ นอนนำแม่ก็ได้ นอนนำลูกก็ได้ เฮ้ย แล้วบ่เขาเสียบ่ให้มึงกินข้าวนี่ บ่กินข้าว กินแตงโมก็ได้นะ หาเสือมันจะทะลึ่งเลย นอนใต้บันไดส่องเบิ่งของเจ้าของมันเสยแล้วเว้ย เอาละละละ ดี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  เจ้าเจ้า ในนามของเขาเอง มีนามอยู่แล้วชื่อว่าทอง แม่เขาเองชื่อว่าทองมา อ้าว อยู่บ้านตาดทองนี่เป็นเวลา 20 ปีเต็ม มันเรื่องใดเนาะนี่เนาะ อาชีพของเขาหน่อยแต่กี้ก็คือขายของหวาน เอ้า มึงหาได้ขายของหวานนี่เหรอ ของหวานของเขาหน่อยก็มีปลาแดกบอง ตำบักหุ่ง ส้มปลา ปลาน้อย กูฮู้โพดนี่ กองเขาน้อยขายแม่ตัวนี่ ขาดทุนแม่ใหญ่เอ้ย มาเปลี่ยนอาชีพใหม่ มาขายก๋วยเตี๋ยว กูว่าแล้วขายก๋วยเตี๋ยวอีกแล้ว ขายก๋วยเตี๋ยว เตี๋ยวบ่ได้เซาตีนเซามือจักเทื่อ ไล่แมงวัน กูฟังมาแล้วสามม้วนแล้ว สุดนี่ โอ้ย เศร้าซะบักหลาย พ่อเอ้ย เขาน้อยก็ตายแล้วล่ะ แม่เขาน้อยก็ตายเป็นกำพร้า ก็แม่เขาน้อยสิตายบ่เป็นหยังดอก ตายย้อนอยากร่ำอยากรวยนี่ล่ะ นี่ไงอะ ตายย้อนหวยย้อนเบอร์ โอ้ สงสัยแล่นหาซื้อเบอร์มอเตอร์ไซค์ตำตายซะแล้ววะนี่ บ่แม่น นี่ไง มื้อเพิ่นสิตายซะแล้ว ฟังมันเบิ่ง ฟังมันเบิ่ง ตื่นแต่ดึกเลย ได้ขันดอกไม้กับแป้งกับเทียน ไปเฮ็ดหยังเนาะ ไปขูดเอาเลข โอ้ ขูดเอาเลข ลิ้วใส่ต้นโพธิ์ใหญ่เลย ความเพิ่นว่านั่นนะ โอ้ย ผู้หมุนก็อยู่บางกอก ภูมิออกก็อยู่ต้นโพธิ์นี่ล่ะเด้อ เพิ่นว่า โอ้ เพิ่นว่า หน่อยหนึ่งละพื้อๆ ออกมาซะแล้ว เดมือยาวๆ ออกมาเลย ถือขวดแป้ซ่าคาแขนนี่ล่ะพ่อ เป็นไงมาจังไง มาทาแต่แป้งแท้ สาหัวให้นำแหน่เปีย แม่ข้าน้อยสวอยล้มตายเสร็จเลย มาทาแต่แป้งเอาเลขแล้ว พ่อข้าน้อยก็ตายแล้ว เป็นกำพร้ากำพร้อย ก็สิตายว่าเป็นหยังดอก ปีนั้นนกแก้วขึ้นราคา ยังอีกเนาะ มันนกแก้วเนี่ย พ่อข้าน้อยพาไปหาขึ้นนกแก้ว มื้อหนึ่งมื้อเพิ่นสิตายอีกนั่นล่ะ ถือได้ของ ของไม่ใส่นกแก้ว สมมติของใส่กบใส่ปลาไปสิตัว ลิ้วใส่ต้นไม้เลย บ่มีง่า บ่มีแหนง มีแต่ต้นสั้นเทอเลยอยู่ แล้วมันต้นไม้เนี่ยเลยเนาะ บ่มีง่า บ่มีแหนงนี่นะ บืนขึ้นตั้งแต่ง่าฮอดกกกัก บ่ปอได้เว้าสับสนเว้ย พ่อโกนแล้วจกบุ้ยเข้าไปเลย ดึงออกมาว่ามันข้อนกแก้ว บ่ได้แท้มันข้องูเห่า พ่อข้าน้อยตื่น รูดลงมาตั้งแต่กกฮอดง่ากัก เอาอีกแล้ว กกฮอดง่าอีกแล้ว ค่อยหำตกปะทะใส่หินดังแปะเลย ตายเสร็จเลยพ่อข้าน้อย โธ่เอ๋ยชีวิต จากบทประพันธ์ของ เอิบ กันตถาวร นี่ สรวจ มึงกำลังเฮ็ดหยังเนี่ย กำลังเฮ็ดหยัง ลำเหรอ ลำ ครับ คือบ่เห็นประกาศอีหยังต่ออีหยังนี่ โอ้ย ประกาศชื่อคณะ ประกาศชื่อเรื่องซะก่อนแต่ตัว อุ้ย ขอโทษขออภัย ก็ลืมประกาศชื่อคณะ มันฆ่าขัวมันเนี่ยลืมเรื่อยเลยเว้ย มันเสียเวลา เวลาพอแฮงอะไรอย่างนี้ ขอโทษเด้อพ่อเด้อ เอานะ เอา อันนี้ บีบซิวดิวไฟ อันนี้บีบซิวดิวไฟ แล้วแบงคอกทูแมน แอนด์ดิสมอดไฟทู บีบซิวดิวไฟ อีแดกที่คือละฟ้าที่เป็น เออ พอ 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 นี่ มันตัวว่าหยังอันนี้ ชื่อคณะ ภาษาหยังวะ ภาษาเกาหลี ว้า คือได้เอาภาษาเกาหลีมาใส่ โอ้ ข่อยหมอลำผ่านเมืองนอกมาซะพ่อ อเมริกาเนี่ยก็ผ่านมาเลยพ่อ เยอรมันข่อยก็ผ่านมา อิตาลีข่อยคัก สวิตเซอร์แลนด์ โอ้ย ข่อยซื้อนาฬิกามาเป็นกระสอบกระสอบ ไปหลายประเทศทั่วนี่เนาะ อังกฤษ ฝรั่งสง ฝรั่งเศส สปอก สเปน เวียงจันทน์ก็ผ่านมาพ่อ โอ้ แม่นเวียงจันทน์ใกล้ๆ นึงเว้ย ตอนข่อยไปลำอยู่ที่ฝรั่งเศสนะพ่อ อันเขาเฮ็ดฮ้านหมอลำไว้สูงสูง โอ้ย สูงก็สูงโพด สูงเหลือ อันอิหยังก็คือพ่อ อันฮ้านสูงๆ คือฮ้านบั้งไฟนั่นล่ะพ่อ โอ้ย มันบ่แม่นฮ้านบั้งไฟเด้นั่น นั่นน่ะเขาเอิ้นว่าหอคอย หอคอยที่เป็นสัญลักษณ์ของประเทศฝรั่งเศสเขา เป็นหอที่สูงที่สุด เขาเอิ้นว่าหอไอเฟิล ไอเฟิล อันเฟิลเฟิลล่ะพ่อ เออ เฟิลเฟิล อันเฟิลเฟิลนั่นล่ะ สูงก็สูงโพด สูงเหลือ โอ้ย สูงหอคอยดอกพ่อ คอยก็คอยโพด คอยเหลือ คอยคนมาเบิ่งหมอลำนั่นน่ะ เออ คอยก็บ่มีผู้ใดซื้อตั๋วเข้าไปจักเทื่อ ปานข้อยไปลำอยู่บึงพะลานชัยเมืองร้อยเอ็ดน่ะพ่อ เป็นจั่งใด โอ้ย พากันจับกลุ่ม หนุ่มสาวน่ะจับกลุ่ม ย่างกันรวยรวยเลย อ้อมลงโค้งแปดเก้ารอบ มันก็บ่ซื้อตั๋วเข้าไปเบิ่ง นี่คือกัน ขี่เครื่องบินอ้อมมาซั่น ลงโค้งลงโค้งนำกันละย่ายละย่าย โอ้ย มันก็บ่ซื้อตั๋วเข้าไปจักเทื่อพ่อเอ้ย โอ้ย อันนี้เว้าเกินเชื่อเว้ย ปีนั้นข้อยไปแสดงคอนเสิร์ตซอยเหลือเด็กร่ำรวย เฮ้ย มันมีแต่ซอยเหลือเด็กยากจน ให้มันทุกข์ มันพอมันทุกข์ มึงนั่นเศรษฐกิจดี พ่อเอ้ย ข้อยก็ไปแสดงอยู่เกาะเบกโลน่ะ อ่าวหน้าเมืองนิวยอร์ก ตั้งโตอนุสาวรีย์เทพีเสรีภาพพ่อ ไปเล่นหมอลำอยู่ตรงโตหม่องยักษ์ยักษ์ 10 ยักษ์น่ะพ่อ หางเครื่องข้อยแล้วพ่อ 10 ยักษ์หางเครื่อง แต่ละยักษ์ มันอยู่แต่ละยักษ์ แต่ละยักษ์ 10 คน 10 ยักษ์พอดี โอ้ย มาคุยแจวมาหาของเลย อีหลีเนาะ ข้อยก็อยู่ในนั่นแหละ ข้อยก็ฟ้อนลงโค้ง ลงโค้งนั่น ถือเทียนพร้อมเด้อ ข้อยก็ได้ ฟ้อน ถือเทียนเฮ็ดหยัง ฮะ ถือเทียนฟ้อนแหละพ่อ เขาเจ้าถือคบเพลิง โอ้ย เฮ็ดมันคือเขา เออ เฮ็ดมันคือเขา โอ้ย เจ็ดมื้อเจ็ดคืนพ่อเอ้ย บ่ได้กินข้าว มันยังสิบ่หิวบ่โทษเบอร์ กินตั้งแต่ขนมปังกับฮอทดอก อ๋อ เป็นธรรมดาแล้ว ไปเมืองนอกก็สิกินอาหารฝรั่งล่ะเว้ย หนีมาจากประเทศนั้น มาประเทศนี้ปาน มาเล่นหมอลำอยู่หั่น อยู่ยอดเขาหิมาลัย โอ้ สูงที่สุดเลย สูงสุดเลย นั่นละ ภูเขาหิมาลัยเป็นภูเขาที่สูงที่สุดของโลก หนาวก็หนาวได้พ่อเด้อเนี่ย หนาวแล้ว ภูเขาหัวสร้างเอาไว้ ยอดมันหนาวขนาด อย่าว่าแต่ภูเขาหิมาลัย คันเว้าพื้นภูเขาแล้ว ภูเขาใดก็หนาวหมด ยอดภูเขานี่ เขาก็เฮ็ดฮ้านตั้งพะเยาะอยู่ใต้ฮ่มแต้ล่ะพ่อ ยอดสูงสุดพุ้นล่ะ โอ้ ยอดเขา หนาวก็หนาวแท้หนาวขาด ข่อยนี่ก็จะแม่นเป็นนักผจญภัยเด้พ่อเดี๋ยวนี้ โอ้ย เจ้าภาพผู้จัดงานก็ขี้ถี่ ขี้ถี่ เป็นจังซั่นซุคนล่ะว่าเพิ่นจัดงานนี่ อย่าว่าแต่ทั้งเขาทั้งเฮาคือกัน คันจัดงานล่ะ พวกขี้ถี่ทั้งนั้นล่ะ พวกนี้ซุมมือเปิบตั๊ว แม่น จับเสือมือเปล่า แม่น คันจ้างเฮาไปแต่คันเก็บเงินบ่ได้ เพิ่นก็จักไหว้แล้วไหว้อีกตั๊ว ขอโลด เจ็บไปมื้อหนึ่งมันว่า 20 บาท น่ะ ตั๋วเฮาเรื่อยๆ เลย หนาวก็หนาวโพดหนาวเหลือพ่อเอ้ย เจ้าภาพก็ขี้ถี่ขี้ถี่ผู้จัดงานน่ะ พัดลมจักอันจักโตหนึ่งก็บ่มาพัด เอ๊ะ มื้อนี้เว้าแปลกๆ เว้ย เจ้าสิว่าหนาวคักหรือบ่คัก อากาศน่ะนะ สิหนาวส่ำใด ขนาดข่อยเยี่ยวนะเป็นน้ำแข็ง ว้า หนาวคักหลาย หนาวหลาย โอ้ย ข่อยเยี่ยวยามใดนี่ เป็นแท่ง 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 ก็ได้หักออกตัว เยี่ยวยามใดก็ได้ถอยหลังออก เยี่ยวยามใดก็ได้ถอยหลังออก เป็นจั่งซี้ต้องถอยวะ ข่อยย้านมันทังขาข่อย ข่อยเจ็บโตนแต่หางเคียงล่ะวะ เป็นหยัง ยามมันเยี่ยวอะนะ ข่อยย้านมันทัง ข่อยเลยหนีจากเนปาลมาอยู่เมืองสเปน เมืองสเปนนี่จะแม่นถืกใจข่อยหลาย สนุกกินลาบงัว โอ้ เช้าแลงมาบ่เฮ็ดอิหยัง เอาแต่งัวกระทิงซนกัน โอ้ย พ่อเอ้ย เมืองตาแตกนี่กินเนื้องัวก็บ่เป็นพ่อเอ้ย อ้าว พอซนงัวกระทิงกันแล้วปั๊บ ตายแล้ว เขาก็ให้เด็กน้อยแก่ไปถิ่ม ข่อยโลดน้ำลายเหี่ยโจกโจก อดบ่ได้ ข่อยก็ไปปาดเป็นตอนเป็นตอน เสียบใส่ไม้ สุใส่หางมดแดง โอ้ย เพราะว่าน้ำลายออก ส่วนว่าตับ เนื้อสัน เครื่องใน ข่อยก็พายใส่กระต่า หิ้วเลาะป่าแขกแขก เอาไปลาบกินอยู่บ้านเด้อพ่อ ก็เลยยับย้ายถ่ายสวยมาอยู่ผืนแผ่นดินใหญ่จีน เจ้าฮู้จักบ่พ่อเมืองจีน โอ้ย เมืองจีนน่ะไผก็ฮู้จักเบิดทุกคน เป็นเมืองที่กว้างใหญ่ไพศาลที่สุดสำหรับเมืองจีน ใหญ่ที่สุดในทวีปเอเชียของเฮา เมืองไทยเฮานี่นะ ประชากรนี่ 53 ล้านคน เมืองจีนเนี่ยเป็นพันๆ ล้านคน คิดเบิ่งแล้วกัน เฉพาะเมืองเซี่ยงไฮ้นี่นะ ใหญ่กว่าประเทศไทยเฮาอีก 65 ล้านคน นั่นล่ะพ่อ ข่อยไปลำอยู่เมืองจีนนะ ปีนั้น โอ้ย พวกคอนวอยเฮ็ดเส้นข่อย กันยังวะ กันยังวะ พวกขี้คร้าน ลืมผ้าล้อม ข่อยลุกอุกใจหลาย โชคดีอย่างหนึ่งตั๊วอีพ่อ คาดสิได้มันบินมาคือนกเจ้าเนาะพ่อเนาะ จั่งใดคือว่าจั่งซั้นเนาะ ข่อยก็นึกเห็นแต่กำแพงเมืองจีนนั่นแหละ โอ้ เอามาให้ เอามาแทนผ้าล้อม โอ้ย ดีแล้ว เจ้าฮู้บ่พ่อ กำแพงเมืองจีนนั่นน่ะ กำแพงเมืองจีนเนี่ยไผก็ฮู้ ผู้ใดก็ฮู้ เพราะว่าเป็นสิ่งมหัศจรรย์ของโลก กำแพงเมืองจีนเนี่ยเป็นกำแพงที่ยาวที่สุด 2,400 กิโลเมตร ถ้าเทียบกับประเทศไทยพุ้นล่ะ แม่สายถึงสุไหงโกลกกัก โอ้โถ นับจากสุไหงโกลกมากรุงเทพฯ จั่งสิพอส่ำกับกำแพงเมืองจีน กำแพงเมืองจีนนี่ โห ได้มาล้อมผ้ามันก็หนาโพด โอ้ย คักแล้ว แข็งแรงเนาะ โอ้ พวกที่แหกผ้า พวกที่จ่อผ้านี่มันแล้วโลด พวกที่เอายาสูบ เอาบุหรี่ไปจี้ให้เป็นฮูนูเนี่ย โอ้ย บ่มีทางอะไรกันนะ ตอนแรกข่อยโลดย้านแต่เขาขุดลอดใต้ โอ้ย มันขุดโลดบักละ บ่ต้องห่วงเรื่องขุดน่ะนะ มันเริ่มขุดแต่ทุ่มหนึ่งนี่ เพื่อที่มันสิสอดไปเบิ่งดนตรีได้ โอ้ย มึงเลิกแล้ว เจ๊งคือเก่า เจ๊งจั่งใด ไผจะเข้าไปได้อยู่หั่นเดี๋ยวนี้ มันก็เข้าฟรีคือเก่าล่ะพ่อ ว่า มันก็พากันขี่ขาตกเทกวมเยอะแยะเยอะแยะเลยล่ะ โอ้ย บ่มั่นใจ ว่าเขาบ่ได้ เรื่องของเขาพ่อเอ้ย เป็นสิทธิของเขา โอ้ย นับแต่ไกลจากบ้านจากถิ่นดินไทยเด้อพี่น้อง มาไปลำอยู่ซะ เฮ้ย เมืองซาอุนี่ข่อยก็เคยไปมาเด้พ่อเด้อเนี่ย ไปลำนะ ไปลำนี่แหล้ว โอ้ โอ้ย พ่อเอ้ย ข่อยนี่มันโคตรทรหดตั๊ว ไปลำหม่องหนาวก็หนาวโพดหนาวเหลือ ฮ้อนก็ฮ้อนโพด นี่แหละเมืองเนี่ยฮ้อนที่สุดเลย ซาอุนี่ ซาอุนี่แหละ เขาก็ไปตั้งฮ้านหมอลำอยู่กลางทะเลทรายแหละพ่อ แดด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 นี่พ่อเอ้ย ลมฮ้อนมาบ่ได้ พัดมาบ่ใส่ ไอ้บ่ซั่นข่อยวิ่งโลด ป้า ตอนเที่ยงเนี่ยพ่อ ข่อยไปเล่นยามเว็นนี่พ่อ พอตอนเที่ยงอะ ลมพัดวือมา ข่อยก็วิ่ง ล้มพรวนโลดซั่นแหล้ว บังเอิญ บังเอิญ ล้มไปถืกง่ามขาอูฐพอดี พอดี ก็โลดมีแฮงยาวโลดพ่อเอ้ย เพราะว่ามันไผเอายามาให้ข่อยดม ล้มไปถืกโตตอนหม่องของอูฐนั่นล่ะ โอ้ ถืกเยี่ยวอูฐติซั่น นั่นแหละ ถืกเยี่ยว มันเหมาะเจาะอยู่ ก็พอปานนั้นล่ะพ่อเอ้ย มีแต่เสี่ยว มีแต่หมู่แต่พวก เอาก็ดีตั๊ว พ้อหมู่พ้อพวกแหม บ่ดีแล้ว คนบ้านเดียวกัน บ่ดี มันขอบัตรฟรีหลายโพด บักนั่นก็เสี่ยว กูขอจักบัตรแหน่ บักนี่ก็เสี่ยว ขอจักบัตรแหน่ ขอฟรีหลายโพด บัตรนั่นน่ะ หลายแฮงแต่บ่นี้คนอยู่ โอ้โธ่ เจ้าอี่บ่รู้จักหยังอีพ่อก็ได้ มีแต่คนบ้านเฮานะ เมืองซาอุน่ะ โอ้ อีหลีแล้ว ผู้ลางคนนี่อยากไปเมืองซาอุหลาย ขายไฮ่ขายนาพ่อเอ้ย เออ อันนี้ได้ยินข่าวอยู่นี่แม่นอยู่ ได้เงินเป็นหมื่นเป็นแสนไปทุ่มให้เขาเบิด ลางคนถืกเขาต้ม ให้ฆ่านายหน้าเขา บ่ได้ไปก็มีเมืองซาอุนี่พ่อ มีแต่คนบ้านเฮาอ้อยต้อยเด้พ่อเด้ แม้แต่แขกยังเว้าลาวเป็นนะพ่อ แขกขายมุ้งอะนะ เป็นจั่งใด เอ้า อีนี่นะ มุ้งหลังนี้นอนได้สี่คน ตั๊ว ฉันว่านี่ ลงท้าย นี่ล่ะ มีแต่คนบ้านเฮาอ้อยต้อย ข้อยก็เลยหนีจากเมืองซาอุ มาแสดงอยู่อียิปต์ มาลำอยู่ตั้งโตพีระมิดแปดเหลี่ยมนั่นล่ะ สามเหลี่ยมบ่แม่นแปดเหลี่ยม เออ สามเหลี่ยมนั่นล่ะ โอ้โห ที่เว้า นั่นล่ะเป็นสิ่งมหัศจรรย์ของโลกนะ ก้อนหินก้อนนี้เนี่ย สามเหลี่ยม มีตั้งหลายก้อน นั่นล่ะพีระมิด ฝนตก 7 มื้อ 7 คืนพ่อเอ้ย โอ้ แถวนั้น ข้อยละเป็นไข้หวัดน้อย หางเครื่องข้อย ข้อยเป็นไข้หวัดใหญ่เบิด เอ้ย มันคือไข้บ่คือกันวะ ซ่างหัวมัน ข้อยเลยมาเมืองอิตาลี อิตาลี ประเทศนี่นะ ข้อยทั้งอิด ข้อยทั้งรี เนี่ย มันเป็นแนวใด บ่ให้ข้อยอิดข้อยรีได้จั่งใด ไปตั้งฮ้านหมอลำอยู่หอเอ็นปีซาน โอ้ รถเยียงแหลงแหงแหลงแหงแหลงแหง เยียงนำหอเอ็น เยียงนำหอเอ็นนั่นแหละ เทิงหางเครื่อง เทิงข้อย เทิงหมอแคน เยียงเบิดทุกคนเลย ตกลงเยียงเบิดทุกคนเลยจ้ะเนี่ย เยียงเบิดทุกคนเลยพ่อ หางเครื่องข้อยนะ พระเอกข้อย นางเอกข้อย เยียงเบิด เขาปลูกฮ้านไว้หั่น อยู่หอเอ็นปีซาล่ะพ่อ โอ้ ข้อยเลยหนีจากอิตาลี มาลำอยู่เกาหลี เข้าตลาดพ้อแต่นักมวยพ่อ ไปทางใดเหยียบแต่ฮอยนักมวย พ่อเอ้ย ข้อยไปพ้อเขากำลังซ้อมกันพอดี ซ้อมมวยนี่นะ ซ้อมมวยนี่ เขาเอาหัวตำกันพ่อ เอ้า บ่ได้ชกคือบ้านเฮาบ่ บ่ เขามีกติกาตั๊วพ่อ กติกา ถ้าผู้ใดแตกก่อน แสดงว่าผู้นั้นเป็นแชมป์ที่สุดของประเทศเลยตั๊วพ่อ โอ้ แตกเลือดออกนี่ แตกเลือดออกนี่แหละ โอ้ย ก็สมพ่อ สมพ่อแม่น สมพ่อแม่น เห็นบอกเขาข้อตอนนั้น ชกเขาแตกก็ว่ามันชนะเด้ บ่ชนะซ้ำติ แพ้ แพ้ซ้ำ แพ้แตก เว้าพื้นอาหารนั่น โอ้ย พ่อเอ้ย ข้อยอยากกินตำบักหุ่ง บ่ได้กินจักเทื่อ มันเป็นหยัง ข้อยไปย่างเข้าตลาด ไปเบิ่ง โอ้ย มีแต่หัวโสมเกาหลี กองเอเล่อยู่ หาบักหุ่งสิกินก็บ่มี บ่ ข้อยก็อยากกินแฮงหลาย ข้อยก็เอาหัวโสมเกาหลีนี่แหล้ว มาตำแทนบักหุ่ง เออ ตำกิน มันกิน มันแซ่บบ่ล่ะเหรอ ส่งไข่อยู่ตั๊วล่ะพ่อ กินแล้ว พ่อเอ้ย มันลดขึ้น เป็นหยังวะ ราคานี่ว่ามีปัญหาวะ บ่ทนแต่สิเสียเงินพ่อเอ้ย กูฮู้แล้ว โอ้ย อย่ากูอยากไปเกาหลีเด้ กันบอกจังซั่น กูจะไปกินตำโสม หางเครื่องข้อยก็กินได้เด้อเนี่ย อันโสมนี่ อุ้ย พาเขาไปกินทั่วทิวทั่วแดนนี่แหงเว้ย จักมันสิเป็นคือข้อยบ่ ยามมื้อแลงมาสิพ่อเอ้ย ขึ้นละ ปัญหานี่ว่ามีปัญหาเว้ย โอ้ย บอกว่าแต่อยากไปอยู่เกาหลีโว้ย ไปแสดงคอนเสิร์ตกับพ่อปานนั้นล่ะ บ่มีผู้เบิ่งดอก ก็เลยหนีจากเกาหลี หนีไปไสละบัด หนีไปเกาหลัง โอ้ย หาเลย นี่ล่ะ ข้อยจั่งค่อยได้เอาภาษาเกาหลีมาใช้ซุมื้อ เพราะว่า โอ้ย สรวดเอ้ย เว้าพื้นภาษาอังกฤษ ภาษาเกาหลี ภาษาหยังนี่ เฮาฟังนำบ่เป็นดอกเว้ย คันภาษาไทยไคแหน่แม่เว้ย หมอลำน่ะควรสิเป็นภาษาไทยดีกว่านะ ภาษาไทยบ่ โอ้ย ข้อยแฮ่งเก่ง ข้อยแฮ่งถนัด เอาภาษาไทยเนาะพ่อเนาะ เออ เอาภาษาไทยดีกว่า เอาประกาศภาษาไทยเลย คณะมังกรทอง คะนองฤทธิ์ จิตแจ่มใส เดี๋ยวๆ ไอ้คณะหยังก่อ ขึ้นจังสิม่วนๆ คณะมังกรทองปี 32 คะนองฤทธิ์ จิตแจ่มใส ไอยรา แม่บา สารคาม สยามสตูดิโอ ขายเทปดี นาลีผู้จัดการ พยาบาลสาวโสด งามโพด ยลดา ลองหานาม สารคามถิ่นกำเนิด บ้านเกิดนางสาวไทย ใจสง่าพาเพลิน เอิ้นเฮียกเรียกหา กาแล็กซี่มีมากมาย เขาทรายยอดคนดัง ตี 10 ครั้งดัง 10 ที ไม่มีแพ้แม้จะแตก ก ระแทกหมัดซัดเคนจิที่ญี่ปุ่น มันไม่อุ่นเพราะหนาวเย็น ซื้อรถเบนซ์ใหม่เอี่ยมเลี่ยมหล่อละออตา พาลุงเนตร โอ้ย หมอลำคณะดีๆ เว้ย อันแต่ละภาษาเนี่ย โอ้โห ซื่อ แต่ว่ายาวไปหน่อยว่ะ บ่ทันเคิ่งเนี่ยพ่อเนี่ย ยังมีต่ออีกอยู่ คันต่ออีก ปานทางรถไฟพ่อเอ้ย เฉพาะชื่อคณะนี่นะ ชื่อคณะนี่ครับ โอ้ มันก็ยาวโพดยาวเหลือเด้อเว้ย ก็มี โอ้ย ยามใดสิได้ฟังหมอลำคันแนวนี้แหม เอาสั้นๆ เนาะพ่อเนาะ เออ สั้นๆ สั้นๆ มาได้ให้ดี กูมัก คณะปอ เนี่ย อ้าว คณะ อิหยังล่ะ เองพี่นาม จะได้คือปอซื่อๆ วะ ปออิหยังต่อ ก็สั้นๆ ก็บอกสั้น แต่แม้แต่จุดก็ยังบ่ใส่เลย คันแม่นปอ ปออิหยัง ปอสวดลวด โอ้ย แหมเอ้ย สวดลวดคำเดียวตัวนี้ บ่ยาวจนเกินไปดอก ก็เห็นว่าก็ได้ ข้อยย้านมันยาวโพด อนุญาตให้ใส่ อนุโลมให้ใส่ ปอสวดลวด คณะปอสวดลวด ขอเสนอหมอลำทลายโลกในท้องเรื่อง ซีนสองตอน เชือดนิ่มๆ นับตั้งแต่คณะเองเกิดได้ไงมา ที่ เดี๋ยวๆ ก่อน ทานตะวันได้เกิดมาแล้ว เดี๋ยวๆ ในวันนี้ โอ้ย เดี๋ยวบังก่อนแหน่ ก็ยังว่า โอ้ย ให้เจ้าภาพเข้าใจเรื่องก็จั่งค่อยเล่นหน้าเว้ย ก็ฟ้าวไปตายไปใส่ดอกเว้ย มันต่อดีให้เจ้าภาพนี่ก็ได้ แล้วมันเป็นจั่งใดก็เลย งานใหญ่งานโต มันจะเอาเนื้อเอาซี้นเอาหยังมา โอ้ย ข้อยก็แปลออกมาแล้วนี่ แปลมาจากไส ซี้นสองตอนเนื้อคู่นั่นล่ะ เนื้อคู่ สองตอนเนื้อคู่ คู่ตอน แล้วเชือดนิ่มๆ เป็นยังไง เชือดนิ่มๆ ก็แปลว่าปาดเชือดเฉือนนี่ล่ะ ว่าจะบอกแห้งตายไปแล้วนะเว้ย โว้ย แห้งบ่แห้ง เดี๋ยวบ่ได้ปาดคอเจ้าภาพพุ้นน่ะ ลองมาปาดเบิ่งดูเหรอ เอาละละ เว้ย คณะปอสวดลวด ขอเสนอหมอลำทลายโลกในท้องเรื่อง เชือด เชือด เชือดนิ่ม ๆ โอ้ย เป็นตาย้านบ่ มาหาลำนี่ ยังมีเมืองใหญ่กว้าง กว้างกว่าหลักเมืองจีนนี่แล้ว บ่าว่ามีเบิดตาสืบนครเมืองฮ้าง โอ้ย เพราะว่าเมียของข้อยก็บ่มีนำเพิ่น ลูกและเต้าของข้อยก็บ่มี ลูกและเต้าสืบหน่อแทนแนว บ่าว่ามีบุตรตาสืบนครเมืองฮ้าง เพราะว่าเมียของข้อยแม่นบ่มีนำเพิ่น เดี๋ยวๆ มึงลำแนวใดก่อน บ่า ก็อยู่สืบสร้างความ มึงลำแนวใดก่อน ลำแนวใดอยู่ มันคือวกวนปานอีหยังจั่งซี้ ปานลมหัวกุดเลยซื่อๆ มีลูกบ่มีเมีย บ่มีลูกบ่มีเมีย บ่มีหยัง ย่ำอยู่ส่ำนี้โลด แล้วข้อยลำผิดบ่ล่ะ มันก็บ่ผิด ลำผิดแล้วคือมาท้วงข้อย เมียบ่มีลูกก็ต้องบ่มีติ โอ้ย ละของฮู้ๆ กันอยู่ สิมาลำเฮ็ดหยังนี่ ฮู้ๆ แล้วเจ้าคือถาม ถามผู้ใดมื้อเหิง เฮ้ย เพิ่นอยากถามเขาหลาย เห็นเขานั่งกินก๋วยเตี๋ยว กินก๋วยเตี๋ยวบ่ครับ คือมาถามแนวอื่น โอ้ย นั่นมันการทักทายปราศรัยกัน การทักทายปราศรัย ก่อนลำข้อยจะเมาจีจังของข้อย โอ้ย ลำแบบเจ้าคือมันลำน้ำท่วมทุ่ง ลำแบบบุญ น้ำท่วมทุ่งตึกแหกินปลา มาต้มอันนี้มันไปแต่ฮู้เจ้าของเว้ย ฮู้ไผฮู้มัน การเป็นหมอลำเดี๋ยวข้อยจะบอกให้ฟังเด้อ เออ ข้อยเนี่ยมันนักฟังหมอลำสั้นเอก เออ การเป็นหมอลำนี่มันต้องมีพ่อพญา เออ มีแม่พญา เออ มีมเหสี เออ แล้วก็มีเสนา เออ โอ้ย เออ เออ มันฮู้บ่เดี๋ยวนี้ ฮู้ ฮู้มเหสีคือหยัง น้องเมีย อุ้ย ต้มมึงเอ้ย มเหสีนี่คือแม่พญา แล้วก็มีเสนา มีนางสนม แม่นแล้ว จั่งสิจะเป็นหมอลำไปได้ แม่นแล้ว เขาคณะใหญ่ เขาก็มีนางเอกพระเอกติ ข้อยคณะน้อย ข้อยก็บ่มีนางเอกแล้ว บ่มีบ่ได้เด้อ งานนี่บ่มีนางเอกบ่ได้ ได้ บ่ได้ แม่เฒ่าคันมักนางเอกต้องให้มีนางเอก ซ่างแม่เฒ่าเจ้า ปาดโธ่ งานแม่เฒ่าเด้องานนี่ ห่วย เว้าทั่วทีปทั่วแดนเด้อ แม่เฒ่าก็ซ่าง บ่ ต้องให้มี ต้องให้มี บ่มี บ่มี กูบ่จ่าย เชื่อ เมียไม่แล้วซะหายากหาเงินมันนี่ก็ได้ หยัง บ่าก็มีเมียแล้ว แต่ว่ามีลูกอ่อน พี่น้องเอ้ย นอนนำกันอยู่ซุมื้อ ลูกข้อยก็บ่มี มันบ่ต้องมาเฮ็ดใส่กูดอกนะ จักว่าเมียของข้อยสิเป็นหมันหรือว่าบ่ พี่น้องเอ้ย โอ้ย กูย่านกูได้ตีหมอลำเด้มื้อนี้แหม นอนนำกันอยู่ซุมื้อ ลูกข้อยก็บ่มี ข้าน้อยเองมีเมียแต่บ่มีลูก จำเป็นข้าน้อยเองต้องสิปรึกษาเมีย ว่าเฮ็ดจั่งใดสิมีลูก โอ้ย มึงลำธรรมดาตายมึงเนี่ยนะ ว่าแล้วฮ้องเรียกเอิ้น ตนมิงว่าเมียขวัญ หวานในในตาหวานหวานให้ด่วนมาเนาะหาอาย มาเด้อน้องสิมาไปนำพี่ มาเด้อน้องสิมาไปนำพี่ ไปเป็นนำบ่นัดลาพี่นางน้อยค่อยเดิน ยกขาสีสาลาโนเงินไปไขว่คอเงาแขน ยกขาสีสาลาโนเงินไปไขว่คอเงาแขน ไปละเด้อแฟนๆ ต่างมาเนาะนำอ้าย ต่างมา นอกนำอ้าย ก็ลำดีอยู่เว้ย อ่ะ ลำ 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 เฮ้ย เฮ้ย เขาท่าดีอยู่ เออ เขาท่าดี พุ่น พุ่น ลำ ลำ ยังไงนี่ พุ่น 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 อย่ามาลำขนาด เจ้าลำเขาท่าดีอยู่ เขาลำเนี่ย พุ่น พุ่น นางเอก ฮะ โอ้ย นี่บ่นางเอก โอ้ย บอกอีหลีมาอีหลี ข่อยกับพระเอก เจ้าอยู่คณะใด แต่ก่อนข่อยอยู่คณะบองโจวี เดี๋ยวนี้เด้ เดี๋ยวนี้อยู่คณะสกอร์เปียน เจ้าล่ะอยู่คณะใด แต่ก่อนข่อยอยู่คณะคาราบาว เดี๋ยวนี้ล่ะ เดี๋ยวนี้ย้ายมาอยู่อ้นต้นพัฒนา นี่แสดงว่าสูสองคนเนี่ยบ่ฮู้จักกันเลยทีเดียวนี่ บ่ เออ หาตัวมึงเอ้ย มึงสิแสดงกูจะได้เนาะ หั่นนี่เนาะ เอาแล้วแต่มันสิเป็นไป บ่พอคือเว้าง่ายแจกมันแต่บ่เว้ยแม่ อ๋อ นี่บ่พ่อพญา พ่อพญาพ่อมึงติ กูเจ้าภาพ กูจักบ่ ผู้เอาเงินให้ ขอโทษ ผู้เอาเงินให้ โอ้ย มึงเอิ้นชื่อกูให้มันถืกเด้นะ เจ้าภาพ นี่จังได๋ เจ้าภาพสินี่เดี๋ยวนี้ เจ้าภาพ จอสระเอาเจ้า พ่อสระภาพ บ่มีมาต่อมาเติมเลยนะเว้ย โอ้ เจ้าภาพแต่ชาติก่อนคือสิเป่าแต่ลูกโป่งขายเนาะ ห่วงการทำมาหากินเนาะกูอะ เกิดมาชาตินี้หัวจึงคือลูกนิมิตเฮ็ดโคโลอยู่เนาะ นี่ๆ แสดงว่าไอ้ปอบนี่เจาะจงว่ากูคักๆ เลยเดี๋ยวนี้ อ๋อ สิลำแล้วบ่นี่ โอ้ย ปอบมึงเอ้ย เขาลำจนสิเลิกไหม เฮาก็สิมาถาม ลำแล้ว ลำแล้ว ลำเรื่องอีหยัง เชือดนิ่มๆ โอ้ย เชือดนิ่มๆ นี่สิให้นางเอกแสดงเป็นตัวอีหยัง เอ้า มึงโคโลไปเลยมาแต่สาย ฉันบ่รู้จักหยัง นางเอกก็แสดงเป็นนางเอกซะตัว มึงสิเป็นนางพยาบาลซะบ่ เอาลำเพลินหรือลำเวียง ลำเพลิน หัวขาขาว แบบมีผ้า เอาไฟแสงสีนำบ่ อย่า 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 อย่าเอาเด้อ แม่เฒ่าเราสิตายอีก โอ้ย บักปอบนี่ เจ้ามันบอกตายไปได้บ่เว้ย แล้วเขาตายไปแล้ว เขาเสียใส่มาตายอีกเดี๋ยวนี้ ตายอีกบ่ได้บ่ ได้แล้วก็ฝังไปพอแห้งแล้ว ห่วย เอาลำเพลิน คันสิเอาลำเพลินนี่ ธรรมดาต้องมีเปิดผ้ากั้งซะก่อนเด้ สร้างหยังอยู่ บ่เปิดออกมาได้แหม โอ้ย เปิด เปิด ข้อยสิจัดที่ให้ โอ้ย ว่าจะเปิดผ้ากั้ง เออ ไม่ใช่ ออกมานั่งเตียงปับ สวัสดีเด้อขาหม่อมพานางมาถึงแล้ว อีปอบมันลำบ่สัมผัสจักเม็ดเว้ย ยังว่าแนวใดดอกเว้ย เขาเขียนให้จังซั่น โอ้ย อย่ามาตายใส่เฮือนกูซะดอก กูว่านี่ ขอโทษ ขอโทษ อ้าย ตาย เพียงจังหยับตั้งนางออกจากข่อย ขอโทษ จัดที่ผิด จัดที่ผิด ตาแตกบ่เมือนบ่ เห็นบ่ เปียกเบิดแล้วนี่ ไม่หยังล่ะ ผงเยี่ยวข่อยแตก โอ้ย นี่ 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 เอาว่าในเฮือนกูนี่ว่ามันสุภาพเรียบร้อยเนี่ยเด้อเว้าอะ โอ้ เว้าหยังเว้าเหี่ยวเหี่ยววะนี่แม่ ก็สิว่าเหี่ยวซั่นตัวพ่อ สิว่าแนวใดซั่นน่ะ ต้องอุจจาระเนี่ย เปิดไหม โอ้ย มันละเสิร์ฟเสิร์ฟแจกก็แต่โว้ย เที่ยวมาเปิดแต่ผ้ากั้งนี่เลยเบิดคืนน่ะกูว่านี่ พอแต่มาถึงแล้ว ปางก็ เฮ้อ เฮ้อ ขาก็บ่เห็น ขาก็เสียข้างหนึ่ง เอ้า เสียไปใส่ ตายซื่อๆ อะไรนี่ มันคนเอาไปเดี๋ยวนี้นี่ ผู้ใดเอาไป หยุด พ่อเจ้าภาพ เจ้าเอาขาเข้าไปแม่นบ่ ขาอีหยังวะ ขานางเอกน่ะ มันบ่เห็นข้างหนึ่ง กูมาสิได้เอา เจ้าเด้อ เจ้าอย่าปากแข็งเด้อ ขากูก็มี กูจะไปหยังขา ฮะ เจ้าไปตื้มกันมันดิ เออ กูบ่ได้เอาซะ เอามา เอามา มา มา กูบ่ได้เอากันจังวะ เจ้าละเอาออกมา บักสุรอด มึงสิค้นบ่เดี๋ยวนี้ มึงสิค้นบ่ ปั๊บแป๊บนั่น ค้นกระเป๋า นั่น เอา ปั๊บแป๊บ มึงสิค้นบ่ เอา คูณฮอด 10 กระเป๋าเงิน เอา นั่น เห็นบ่ มีบ่นี่ อันมึงได้เอามาอยู่บ่ โอ้ย ข่อยก็ย่างซ่ากันมาอันนี้แหละเนาะ มาฮอดนี่ก็มาเสียข้างหนึ่ง อันมึงนั่งมองหัน นั่งลงหันผิด มันโป่งลงไปพุ่นบ่ ย่างไปเบิ่งดู เอา มึงเห็นจังซั่นแน่ ไปย่างไปเบิ่งดู เออ เอ้า อุ้ย นี่เด้ เห็นแล้วเจ้าภาพ เห็นแล้ว เห็นแล้วบ่ เห็นแล้ว นั่น โอ้ย หาซี้ซั้วตู้นะเว้ย จัก มึงอย่าซี้ซั้วตา นั่งทับขาเจ้าของไว้ก็ว่าเจ้าภาพเพิ่นลัก โอ้ย เพิ่นบ่เป็นคนลักเล็กขโมยน้อย ตู้คนไหนตู้มันมีศีลนี่นะเว้ย โอ้ ทั่วทีปทั่วแดนเว้ย พ่อแต่แล้วเห็นหน้า เขามาเฮ็ดกอกวอก เปิ้นเวิน โอ้ เปิ้นเวิน ตนพี่ชายว่าสิเอิ้น กัวน้องย่านบ่ขาน ฮ่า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  น้องสาวเอ้ย นางได้ออกกับอ้ายลูกหนึ่ง อ้ายบ่ให้เศร้าหมอง ในลูกสอง อ้ายบ่ให้เจ้าเศร้า ถนอมเจ้าคู่สุยาม น้องสาวเอ้ย ได้ลูกสาม อ้ายบ่ให้เจ้าเป้ เป้เป็นความสวย ให้เจ้ากวยแขนเดินเพลิดเพลินอยู่ในบ้าน น้องสาวเอ้ย ห่วย แล้วมันยามใดมึงสิลำนำเขาเจ้าเถื่ออะไรเดี๋ยวนี้ไง มันบ่ทันได้ถึงบทเจ้าภาพ มื้อใดนางขี้คร้านนอนเวรให้คนกล่อม สิถนอมกล่อมเกลี้ยงผัวตายดอกปลายยุง น้องสาวเอ้ย เสนอนนอกมุงแม่บ้านเจ็ดสี ให้รักษาโยคีเต้าสกุลนนกล น้องสาวเอ้ย มันยามใดน้องสิลำนำเขาจักเทื่อเดี๋ยวนี้แหม มันบ่ทันได้ถึงบทเจ้าภา พ เฮ้ย บ่ถึงบทจะไปใส่น้องมาเขาเรื่องพวกแห้งอะไรเดี๋ยวนี้ โอ้ย เท่านี้จะสมัครกวนแท้นะ มันบ่แม่นกูกวน กูสังเกตมาโดนแล้วมึงบ่ลำนำเขาจักเทื่อสันนี่เจ้าเนี่ย โอ้ย น้องสาวเอ้ย โอ้ย บักปอบมันลำเอาลำเอาเว้ย เปิดโอกาสให้มันลำนี่แม่เรา จัก อีห่านี่ ให้แต่กูลำ บ่ลำจักเทื่อ เปิ้นเงินแบ่งทอกัน นั่น มึงก็ยังบ่แบ่งเอานำเขาเหรอ เงินมัดจำมันเงินขาน้อย อีหน้าหมา โอ้ ด่าเอานี่นะ อีหน้าหมา ด่าเข้าไปเลย อีหน้าหมา ด่าเข้าไปเลย อีหน้าหมา เฮ้ย มึงมาด่ากูยังไงเนี่ย ขอโทษ ไปงวกผิด โอ้ย การงวกงวกมีศีลในหน้าเว้ยคนเนี่ย เออ นี่แหละ อีอ๋อยสกายแล็บเอ้ย มึงจงบอกกูมาเดี๋ยวนี้นะ ว่ามึงซื่อหยังเหรอ บ่มีทางเสียแล้ว คนอย่างอีอ๋อยสกายแล็บ สิบอกซื่อคนง่ายๆ อีปอบเอ้ย บ่ได้ลำเลยหั่นนี่ มึงอย่าปากแข็งอีอ๋อย คนจั่งบักปอสุรวด ถ้าถามซื่อคนใด ในโจกโลกฟ้านี่ บ่บอกบ่มี มึงจงบอกกูมาเดี๋ยวนี้นะ อีอ๋อยสกายแล็บ ก็บอกแล้วว่า คนอย่างอีอ๋อยบ่บอกซื่อคนก่อน นอกจากคนผู้นั้นสิบอกซื่ออีอ๋อยมาก่อน อีอ๋อยจั่งสิบอก โอ้ย อีอ๋อย อีอ๋อยสกายแล็บ อีปอบทั้งมึง แล้วมึงสิหวงว่ากินสะแตกหยังล่ะ ซื่อมึงซื่อๆนี่แหม เออ นี่หมายความว่ามึงสิให้กูบอกซื่อมึงก่อนซั่นวะ อีอ๋อยเหรอ แม่นแล้ว โอ้ย ตั้งบ่เป็นตาสะแตกอีหลีว่าอีห่าผัวหัวมันนี่แหม ยินดีเสมอ สำหรับบักปอสวดลวด นี่หมอนี่ สปอร์ตพ่อก็แล้วกัน หมอนี่ลำดีมากเลย สมมุติน้ำไปตามท้องถนน นี่ เอาไอ้ ไปปานรถยนต์นะฟังพ่อนี่ ข้างในเองมีน้ำอยู่แล้ว ซื่อว่าปอสวดลวด พูน มาฟังแต่ซื่อว่า คำว่าสวดลวดนี่ หมายถึงการกิน กินหมดทุกอย่างที่ขวางหน้า เดี๋ยวนี้ก็กูนี่ ไปลำไสกะซ่าง กิน และกิน บ่แต่เห็นเหลี่ยมๆ กินเสี้ยงบ่ยัง แม่นแล้ว กินนั่นโลด อยู่นี่ก็มีคือกันเหลี่ยมๆ อันหนึ่ง ว่าแล้วต้องกิน อ้าว หนีไปไสล่ะนี่น่ะ ไปไกลแท้ เออ นี่ล่ะ อีอ๋อย กูบอกซื่อมึงแล้ว มึงสิบอกกูได้หรือยังเหรอ ว่ามึงซื่อหยังเหรอ ยินดีเสมอ สมมุติน้ำตามท้องตลาด ท้องเรื่อง ท้องตลาด เพราะข้อยมักขายหน่อโจด เออ ตลาดกับตลาด เจ้าอย่าสุมากวนเลยนะ เออ ตลาดนั่นล่ะ ไป สมมุติน้ำตามท้องตลาดขอนแก่น อ๋อยเองมีน้ำอยู่แล้ว ซื่อว่าอ๋อย ห่า คือเว้าง่ายแท้บุ้ย ก็เว้าง่ายมันจั่งบ่เว้ายาก หรือเจ้ามักเว้ายากซั่นติ โอ้ย นี่คือสอยน้ำกลนเลยนะ เว้านี่เว้ย มักสอยน้ำกลนแท้บุ มักสอยจั่งใด มันบ่แม่นหมอลำก่อน โอ้ย สิมาหยุ่งกูเลยนะ หยุ่งจั่งใด ผมสองเส้นหนึ่งก็สิว่าข้อยหยุ่งเนาะ กูบ่ได้ว่าเส้นผมหยุ่ง กูหมายความว่ามึงกวนกูซะได้ยังนี่ ข้อยบ่ได้กวน บ่แม่นข้าวลอดซ่อง อีห่านี่มันเป็นจั่งใดเนาะ เป็นหยังคนมึง เว้ย ก็เป็นหมอลำนี่ล่ะเว้ย ปาดโธ่ มึงโวยกับไผวะ โวยกับเจ้าของนี่ล่ะ ที่เจ้าของ เจ้าของนี่เด้อ ว่าเป็นเจ้าของ เจ้าของนี่ ทางนี้บ่ค่อยมักเด้ บ่มักก็ซ่างแล้ว หัวล้านจั่งซี้ข้อยก็บ่มักคือกันนั่นล่ะ เออ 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 อีนี่จักลามอันนี้กูว่านี่ ลามจั่งใด มันบ่แม่นไฟไหม้ป่า เออ เว้ย เว้ากับอีห่านี่บ่แล้วเป็นดอกเว้ย แล้วจั่งใด มันบ่แม่นเฮ็ดไร่เฮ็ดนาแหม อีอ๋อย ก็อีอ๋อยนั่นล่ะ มันบ่แม่นพรทิพย์ดอก ยังต่อแจกมึงเถอะเนาะ เนาะ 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 ต่อจั่งใด มันบ่แม่นยาสูบอะ เฮ้ย กูหมายความว่ามึงเว้าน่ะ ซะได้จั่งใด ข้อยก็เว้าล่ะ เดี๋ยวเนี่ย บ่แม่นข้อยร้องเพลงเด้เนี่ย อดเซาแน่นะแหม เซาจั่งใด ข้อยบ่ได้ไข้แหม เอ้ย จั่งกูเปิดกูอิ่มอีห่าขัวมันนี่เด้ อิ่มก็อิ่มซะติ อิ่มมันไหนบ่แม่นบักหล้า อิ่มบั้งข้าวหลามแหม เว้ากับอีห่านี่บ่สิ้นสุดปะ มันก็บ่สิ้นสุดแล้ว บ่แม่นจกครกอะ กูเมี้ยนอีห่านี่ซะเนาะ คันว่าข่อยเป็นพาข้าวมาเมี้ยนซะติ บักห่าขัวนี่ก็นั่งอยู่ซื่อๆ รถปล่อยให้มันเถียงกูอยู่ได้เว้ย ปล่อยจังได๋ บ่แม่นหมูออกคอก แน่ แน่จังไหน บ่แม่นงัวกินกล้า โอ้ย พอๆ กันนะโลด พอๆ กันได้ บ่แม่นเพลงสรเพชร ภิญโญ บักสวดลวด ครับ อย่าทะลึ่งกูเลยเด้อ บ่ได้ทะลึ่งดอก บ่แม่นพระกับเณรน้อย ถีบบักห่านี่ซะเนาะ ถีบหยัง บ่แม่นสามล้อเมืองอุดร โย่ โย่หยัง บ่แม่นนั่งต่อแหม เอายามไหนมึงสิลำเดี๋ยวนี้แหม เออ ลำก็ลำซะเนาะ อย่าเสือก หมายความว่ามึงชื่อว่าอ๋อย ซั่นว่าอีอ๋อย แม่นแล้ว เออ นี่ล่ะ อีอ๋อยเอ้ย นับตั้งแต่มึงจากกูไปอยู่กับบักเลโอนาร์ด นักมวยโลก มึงจะกลับมาบัดนี้ มึงคือดำอื้อปื้อ เหี่ยวแตบแตงแบบนี้เหรอ ลีลาวดีบ่อยากเว้า ลีลาวดี ชีวิตของคนเฮามันบ่แน่ดอกนาย แม่นแล้ว นับตั้งแต่ผาแดงได้พาน้อง เอ้า ผาแดง เดินดงเดินป่า ไปพ้อกับลอดจวด โอ้ ดาราหนังตัวนี้ จึงได้มารับเอาน้องไปอยู่เมืองสาวัตถีนำ อะไรจะเกิด โอ้ มันก็จะต้องเกิดนะพี่สวดลวดเอ้ย แม่นแล้ว เมืองสาวัตถีมันอยู่หม่องใดเหรอ อีอ๋อย อยู่ซอย 5 ประตูเหล็กขอนแก่นนะพี่ เจ้าภาพไปประจำ หลังจากนั้นมึงไปไสมาอีอ๋อย อ๋อยสกายแล็บบ่อยากเว้า มโนรา สีดา มีความจำเป็นจึงได้เดินทางด้วยรถตุกๆ ข้ามแม่น้ำโขง มุ่งสู่ลาสเวกัส ไปพ้อไมค์ไทสันกำลังปั่นคันไถนาอยู่ เลิกตัวนี้เลิกซกมวย มีความแปลกประหลาดใจที่สุด ที่นางว่ากำลังปรึกษากัน อัวก็มีหั่นนี่ เอ้า กับไมเคิลแจ็คสันอยู่ โอ้ หลายบาทเลย สิขึ้นต่อยมวย เนื่องจากเลโอนาร์ดติดการแสดงคอนเสิร์ตอยู่ที่เขมร โอ้ อยู่เขมรนี่หั่นนี่ ได้เชิญเอานางโมลา กากี อีลำยอง ลีลาวดี สีทน มโนรา แก้วนามา และนางแตงอ่อน มาปรากฏตัวแทน ขนมาเบิดหั่นนี่ วรรณคดีไทย ภายในบริเวณงานนี่ ได้มีมาดอนน่านั่งขายตำบักหุ่งกับลาบก้อยอยู่ งานนี้มันรวยกระดอกกระเดื่อง มีเครื่องบินราคาตั้ง 500 ล้าน มันมีขายตำบักหุ่งเสยอยู่ตัวนี้ห่านี่ เฮ็ดให้ซุปเปอร์แมน เอ้า บ่พอใจ จึงได้เอานางสีดาเหาะกลับสู่เมืองภูเงิน ทศกัณฐ์เครียดแค้นอย่างที่สุด จึงได้เดินดงออกติดตามไปดู ถูกลูกธนูของโรบินฮูด เป็นแผลบักใหญ่เบ้อเร่อเลย สงสัยรักษายากเด้อแผลเนี่ย จึงได้ซัดเซพเนจรไปที่เคหาสน์สีแดง กลับมาต้องเจ็ดสีแล้วนี่ ได้หมอรูดมาฉีดยาให้สองเข็ม เมื่อหายดีแล้ว จึงไปออกคอนเสิร์ตที่ช่อง 7 กับแซมและมายุรา ประชันกับนูโว ขุนแผนติดงาน ขุนช้างก็เลยได้มาผู้เดียวยืนโคโมอยู่นี่ล่ะ อีอ๋อย มึงอย่าเว้าเรื่องขุนช้าง มันสะเทือนถึงหัวล้านเพิ่น บักสวดลวด ตัวมึงอะตัวสำคัญ อุ้ยตายตาย ผ้าซอย ไม่หยังอะไรนะ ได้เวลาฤกษ์งามยามอุบากอง ได้เวลา ต้องรีบเดินทางไปเม็กซิโก เพื่อไปประกวดนางงามจักรวาลแทนปุ๋ยก้อนอิฐที่หมดเวลาไป โอ้ย เรื่องทั้งหมดที่กล่าวมานี่ 52 เด้อ คนนี้ นับเป็นข่าวดีอย่างสุดซึ้ง โอ้ย บักผัวมึงเอ้ย เอะอะ มันก็ข่าวดี ข่าวดี อ๋อยสกายแล็บเอ้ย จงรีบนำข่าวไปบอกสำนักงานสยามธุรกิจบันเทิง อยู่ทีบได้บุหั่นนี่ ทางทีวีสีช่อง 4 จังหวัดขอนแก่น ให้คุณวิเชียร รอดชมภู ธีรพงษ์ โสดาศรี ประสิทธิ์พร จารี เจริญ เพลงมูล พรสุพล หัวแปร ให้หาหมอลำดีทางอีสาน ออกเผยแผ่ทางทีวีสีช่อง 4 ให้พี่น้องได้รับความม่วนซื่นทั่ว 17 จังหวัดของภาคอีสานนะอ๋อยนะ แม่นแล้ว เจ้าเป็นบ้าที่พ่อนั่น มึงที่เป็นบ้า ว่าแล้วส่วนเอาได้ อ๋อยนางเนาะของพี่ อ๋อยเอ้ย อัวเอ้ย ลีลาวดีเอ้ย สาธุ มึงส่วนกันหนีซะ สิพาสีแก่นไทย สิเดินดันดอกป่าดงพะนางเอ้ย ชีวิตของคนมีหมาพาไป ชีวิตของคนมีหมานำ ชีวิตของคนมีหมาพาไป ชีวิตของคนมีหมานำ เราขึ้นไปภูไปผา เราขึ้นไปภูไปผา เอาหมาไปนำไปไล่แย่ ทางนั้นไงกระแตหมาคอยจะแงและตาม มันโมพุทราต้นไม้นานา กำลังเบ่งบาน มะลิจำปีดอกจาน สิพาตาหวานไปเที่ยวชม สิพาตาหวานไปเที่ยวชม นั่นไงนั่นเห็ดตะปู นั่นไงนั่นเห็ดตะปู เกิดขาวหมูโยละเป็นหมู่นำกัน บ่ค่อยเหลือเอามาจีกินกัน บ่ค่อยเหลือเอามาจีกินกัน เอ้หอยขากนั้นกินเห็ดตะไคร้ เห็ดหน้ามุม หน้าเมา มือจับไปเอาเห็ดแตดเห็ดทาน หน่อไม้ไปหวาน เกิดอยู่ปังห้วย เก็บมาตวยว่าใส่กัน ต้นมันคันคือต้นน้ำเจียง ดอกสีเหลืองก็แม่นดอกไข่เน่า แก้มผู้สาวคันแม่นหอมจังซี่ แก้มผู้สาวคันแม่นหอมจังซี่ เล่นหมู่เล่กันบ่ละน้อง ยกลงปองดองไปนำอาย เอ๊ะ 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 ชีวิตของคนมีหมาพาไป ชีวิตของคนมีหมานำ ชีวิตของคนมีหมาพาไป ชีวิตของคนมีหมานำ โอ้ ลุงแนบมีงานอะไรกันเนี่ย โอ้ย เฮ็ดบุญนำแม่เฒ่าดอกครับเอ้ย อันขอโทษ เจ้าแม่นผู้ใดล่ะ ผมเป็นหมอครับ โอ้ หมอหมอบ่ครับ โอ้ หมอฉีดยาครับ โอ้ หมอฉีดยา ครับ อันขอโทษครับ อย่าว่าจังซั่นจังซี่ดอก ชื่อจังได๋ก็ครับ โอ้ ชื่อหมอทวี วงศ์เมตตาครับ โอ้ ทวี วงศ์เมตตา มาจากไสครับ มาจากศรีมหาโพธิ์ครับ จังหวัดอุบลราชธานี โอ้ มาจากอุบล อันมาธุระหยังแน่ล่ะครับ ก็มาตามคนบ้าครับ โอ้ คนบ้า บ่มีแล้วครับ คนบ้านี่ก็เป็นหมอเหมือนกันครับ โอ้ โอ้ เป็นหมอ ครับ เป็นหมอเหมือนกันฮะ เป็นหมอฉีดยาบ่ครับ เป็นหมอรำครับ โอ้ ห่วย พี่ว่าหมอลำ ฮะ เป็นหมอลำครับ อันบ่มีแล้วครับแถวนี้ เพราะว่าผมกำลังจัดงานพอดีนะครับ มีสิครับ มี ฮะ ผู้ชายชื่อปอสวดรวด ฮะ ปอสวดรวด ว่า ผู้หญิงก็มีบ่ ผู้หญิงมีครับ ชื่ออ๋อยสกายแล็บครับ โอ้ย การฟันยังหาดี หมอเอ้ย นี่เป็นคนของหมอบ่ เป็นคนของหมอครับ โอ้ย เป็นคนของหมอมาจากโรงพยาบาล ครับ ศรีมหาโพธิ์ ศรีมหาโพธิ์ครับ หมอต้องรับผิดชอบ โอ้ย ผมจะรับผิดชอบได้ยังไง รับผิดชอบในงานข่อยห้าง เห็นบ่นี่ เหรอ บ่ได้ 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 หมอต้องรับผิดชอบ โอ้ เพราะว่างานนี่บ่ตลอดเลยนี่ โอ้ บ่ได้ บ่ได้ โอ้ย ปล่อยคนบ้ามาจากไหนเนาะ เนาะ หมอต้องรับผิดชอบเลย เอาจังได๋ดีนี่ ต้องให้หมอรับผิดชอบอีก ครับ เอารับผิดชอบ ผมยังมีนางพยาบาลมาด้วยครับ นางพยาบาลจะมาเฮ็ดหยังให้ เอ้า นางพยาบาลผมเนี่ยครับนะ มางานนี้ได้ครับนะ เออ ครับ อ๋อ อันขอโทษ หมอมาจักคนกันครับ มาครับ มาทั้งหมดก็สี่คนด้วยกันครับ โอ้ หมอหนุ่ม หมอหนุ่มฮะ โอ้ หมอหนุ่มบ่ ครับ บ่แก่บ่ครับ บ่แก่ เออ ยังหนุ่มครับ โอ้ ชื่อจังได๋ครับ หมอหนุ่มภูไทยครับ โอ้ ชื่อหนุ่ม ครับ หมอก็ชื่อหนุ่มคือกัน ครับ โอ้ มาทั้งหมดก็เพิ่มเป็นหมอเรื่อยๆ มาครับ ครับ ครับ ดีๆ ครับ สวัสดีลุง เออ สวัสดี พบกันอีกแล้วนี่ เจ้าหนุ่มภูไทยบ่ โอ้ย โอ้ย ยังรูปหล่ออยู่ลุงเนาะ เออ คือเก่า โอ้ เดี๋ยว โอ้ ลุงเราก็ยังเหมือนเดิมครับ ใส่หมวกปิงปอง บ่แม่นหมวกนะครับ บ่ได้ใส่หมวกครับ อ๋อ คนผมบ่มี โอ้ เพิ่นยืนใกล้ไฟซื่อๆ เนาะ โอ้ เออ ลุงแนบ ครับผม ไหนๆ ผมมาแล้วก็เพื่อไม่ให้เสียงานของลุงแนบ ครับ ก็จะให้นางพยาบาลแสงเดือนประกายคำของเรารำให้ฟังซะเลย โอ้ย ดีแล้วครับ ดี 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 งานสิได้ตลอดรอดฟังดี เอารถปุ๋ย ปุ๋ยเอาลูก หมอลำเพลินกำลังลงยกปรับปรุงขึ้นแบบใหม่ ลำกะนำสมัยทำนองเพลินเด้อ เที่ยงแท้บ่แปรเปลี่ยนนั่นเปลี่ยนหัน มื้อนี้นั้นประยุกต์ใหม่แบบลำเพลิน ละไปเที่ยวแดนสิลำเพลินเลย เฮาคอยเดินกันเด้อน้อง ได้ลำมองเอ้ยเด้อคนโก ขอให้คุณนาง อยู่บ้านเตียวทง หล่านางเอ้ยบ่มีทงบ่โต โซล่างผู้ใด เงินที่ใดลำบากเอาหลายเส้น นั่นเนาะเป็นนายบ่าย 3 เที่ยง ยังกินข้าวอาหารจำจะบ่มีแนวดอกป่า ป่าลาวาดี เต็มที่แล้วอาหารตอนบ่าย เต็มที่แล้วอาหารตอนบ่าย สายสายตำส้มมะละกอ ตื่นเช้าเราก็ตำมะนอ กินส้มมะละกอตั้งสามสี่ที อยู่กันไปนานๆ หัวใจของหวานมันจะมีปัญหา ชีวิตโอ้เราชาวนา ชีวิตโอ้เราชาวนา กระสนเงินตรางานทำไม่ดี ว่าจังใดแล้วเอ้ย เราไม่เคยจะสามัคคี ไหนว่าเลือกโฆษก เลือกเอานายกรัฐมนตรี หวังว่าราคาคงดี ข้าวเราปีนี้คงไม่ขาดทุน หมุนเงินได้เฮาก็คงเอาไป หมุนเงินได้เฮาก็คงเอาไปซื้อบ้านมาอยู่ หล่านางเอ้ย ซื้อเอาหมูไปเลี้ยง เลี้ยงไว้เทื่อรุ่น ถ้าเกิดบุญมีวันปัญหา ถ้าเกิดบุญมีวันปัญหา ชีวิตของชาวนาอยู่นำหมู่น้อง ปล่อยเอาไปจนเกลี้ยง ไม่คิดจะเสี่ยงกันบ้างหรือไง ชีวิตโอ้เราชาวไทย กับคนเห็นใจไร้ความปราณี เต็มที่ข้าชาวนายังคอย เต็มที่ข้าชาวนายังคอย มีแต่คอยลำจองมองหน้าลำเดียว คิดอยากเที่ยวนำนำนี้ คิดอยากเที่ยวนำนำนี้ มาเต็มที่ ถ้าผมไม่อยากไปเด้อน้อง หักหลายจะเด้อน้อง โอ้ย คุณนาย โอ้ย คุณนาย เจ้าฟังเด้อไทยลาว พวกลุงเมืองไทยสมัยนี้มันต่าง แม่จะเยอะอยู่รอทานเขตบ้าน เดี๋ยวนี้ต่างหลัง ข้าวตังถูกกินดองเก่า พวกคุณข้าวนี่แม่หมู่กันตาบ้อง ของเก่านั้นใครว่ามันสวย ตระกูลเรารวยเขาก็ว่าเราจน ของเก่านั้นเป็นของรถยนต์ที่ริมถนนเขาเอาไปบางอย่าง ก็คิดว่ามันเหมาะบ้างไหม ที่ตัดสินใจดมกาวป่ายาง ระวังจะเข้าคุกตาราง กฎหมายไม่ว่างต่อทุกๆคน เกิดมาเราต้องใช้สมอง ไม่ใช่เครื่องทดลองหรือว่าปืนกล เกิดมาเราต้องขับรถยนต์ ให้ทุกๆคนเขานิยมว่าดี เมืองไทยขาดคนหนุ่มน้อย ดมกาวบ่อยๆจะเสียผู้เสียคน ถ้าหากดมกาวทุกคนเราคงหนีไม่พ้นตกเป็นทาสของยา ถ้าหากเกิดศึกวันไหน ถ้าหากเกิดศึกวันไหน ใครเราจะไปสู้รบรับราม ถ้าหากข้าศึกเข้ามาจะเอากาวไร่ทาหรือจะเอาปืนยิง จริงไหมเราสิคือคำระวัง จริงไหมเราคือคำระวัง ทั้งสภาพพี่น้องลุงป้าดังกันมา ตอนนั้นสิคอยก็เขียนตัวตะนาน แล้วพัดสิคอยเด้อพี่เด้อพี่ เด้อพี่เด้อพี่ โอ้ เป็นไงลุงแนบ สนุกไหมเรา แจ๋ว ดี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 ครับ ดีดี ผมบอก โอ้ ลำได้สองเสียงสามเสียง อุ้ย ลำได้ 10 เสียง 10 เสียง 10 เสียงครับ โอ้ นี่ ลำไปลำกลับ 20 เสียงครับ โอ้โห ว้า นี่นี่ฟังสองเสียงมาแล้ว สองเสียง เหลืออีกแปดเสียง เหลืออีกแปดเสียงครับ ลำได้ครับ ลำได้นะ พี่น้องกำลังฟังเทปมหาสนุกสุด หมอลำทลายโลก จากซาวคณะ ปอ สวดลวด แสงเดือนประกายคำ ลุงแนบรับเชิญเป็นพิเศษ สุดต่อไปค่อยพ้อกับเทปมหาสนุก สุดหมอลำจ้างเจ้าภาพ ขอได้รับความขอบคุณจากทีมงาน ปอ สวดลวด แสงเดือนประกายคำ และสยามซาวด์ ขอจงโชคดีมีชัย ความทุกข์อย่ามาใกล้ ความไข้อย่ามาสู่ พ้อกันใหม่ในสุดต่อไป สวัสดีครับ